있어요. 파일럿이라고 있고 네. 온, 오프가 있죠. 네. 이걸 눌려서 돌리면 꺼져요. 오프. 이거 이제 파일럿이 없어져 버리잖아요. 그럼 여름에는 풀 필요 없으니까 껐다가 여름에 다시 겨울에 다시 킬 때는 얘를 파일럿으로 옮겨요. 여기 하얀색 보이거든요. 예. 네, 얘를 어디로 가야 돼? 잠깐만. 이게 이제 뜨거워서 그러네. 네. 파일럿을 옮겼죠. 네. 눌리고 네. 파일럿을 눌린 상태에서 네. 얘를 눌러요. 처음에는 잘 안 붙어요. 이게 네. 안 쓰면 네. 몇 번 이렇게 툭툭툭 치면 네. 불이 붙거든요. 그 네. 눌리고 있어요. 네. 이게 시간이 지나면 이제 선을 싹 빼도 그대로 있어요. 그 상태에서 얘를 온으로 돌려요. 온. 그러면 계속 켜지는 거예요. 이렇게 붙어 있는 거예요. 이 상태에서 이제 제만 끄다가 그리고 이제 불꽃은 이걸로 조절해요. 지금 이제 잠깐만요.